ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުން، ލޮބުވެތި އަޑުއެހުންތެރިން، ތާބިޢީންގެ ޒަމާނުގަ ރޯމުގެ ވެރިޔާ މާ ވަރުގަދަ ތިން ސުވާލަކާގެން ބަޣުދާދުގެ މުސްލިމުންގެ ގާތަށް އޭނާގެ މަންދޫބަކު ފޮނުވި. އޭރު ބަޣުދާދަކީ މުސްލިމުންގެ ވަރުގަދަ މާ ޝަހަރު. އެތަނުގަ ދިރިއުޅެމުންދިޔަ ދީނީ ޢިލްމުވެރިންގެ އަދަދު ގިނަކަމުން އެތަން ވެފައިވަނީ ޢިލްމުގެ މާ މަރުކަޒަށް. ކޮންމެޔަކަސް މި މީހާޔަށް ބަޣުދާދަށް ދެވުމާއެކު ޚަލީފާޔަށް ޚަބަރު ލިބިވަޑައިގަތް. އެހެންކަމުން ޚަލީފާ އެ ރަށުގައިވާ އެންމެހާ މުސްލިމު ޢިލްމުވެރިން އެއްކުރެއްވި. އެހިނދު މި މީހާ މުސްލިމުންގެ ގާތަށް ގޮސް އެތަނުގައިވާ އުސްތަނަކަށް އަރާ ބުނި. އަހަރެން މިއައީ ކަލޭމެންނަށް ޖަވާބު ނުދެވޭނެ ފަދަ ތިން ސުވާލަކާގެން. ކަލޭމެންނަށް އެ ސުވާލުތަކަށް ޖަވާބުދާރީ ވެވިއްޖެނަމަ، ރޯމުގެ ރަސްގެފާނު ކަލޭމެންނަށް ދިނުމަށް ދިން މުދާތައް އަހަރެން ކަލޭމެންނަށް ދޭނަން. މިހެން ކިޔާފާ މިކަލޭގެ ތިން ސުވާލު ކުރި. މާތް ﷲ ގެ ކުރިން ވީ ކޮން ފަރާތެއް؟ މާތް ﷲ ކުރިމަތި ލައްވައިގެން އިންނަވަނީ ކޮން ފަރާތަކަށް؟ މާތް ﷲ މި ވަގުތު ކުރައްވަނީ ކޮން ކަމެއް؟ ދެން މީނާގެ މި ތިން ސުވާލާ ގުޅިގެން މި ބޮޑު މަޖިލީހުގައިވާ އެންމެހާ ބޮޑެތި މީސްތަކުން ބުނާނެ އެއްޗެއް ނޭނގިފާ ހަނު ހިމޭނުން ތިބެއްޖެ. އޭރު އެތަނުގައިވާ އެންމެހާ ބޮޑެތި ޢިލްމުވެރިންނާ ކިޔަވާ ކުދިންގެ ތެރޭގަ ކުޑަ ކުއްޖަކު ގޮވައިގެން ހުރި ފިރިހެނަކު ހުރި. އެ ކުއްޖާ އޭނާގެ ބައްޕަޔަށް ބުނެލި. ބައްޕާ، އަހަރެން އޭނާގެ ސުވާލުތަކަށް ޖަވާބު ދީފާނަން. އަދި އޭނާގެ އަނގަ ބަންދުކޮށްލާނަން. އެހެންކަމުން އެ ކުއްޖާ މިކަމަށް ޚަލީފާގެ އަރިހުން ހުއްދަޔަށް އެދުން. އަދި ޚަލީފާ މި ކުއްޖާޔަށް ހުއްދަ ދެއްވި. ރޯމަނުގެ މީހާ މި ކުއްޖާޔާ އޭނާގެ ފުރަތަމަ ސުވާލު ކުރި. މާތް ﷲ ގެ ކުރިން ވީ ކޮން ފަރާތެއް؟ ޖަވާބުގަ މި ކުއްޖާ ވެސް އޭނާޔާ ފުރަތަމަ ކުރީ ސުވާލެއް. އެ ސުވާލަކީ، ކަލެޔަށް ގުނަން އިނގޭހޭ؟ މި ސުވާލު. ރޯމަނު މީހާ ޖަވާބުގަ ބުނި އާނއެކޭ. ދެން ކުއްޖާ ބުނި، އެހެންވިއްޔާ 10ކުން ފެށިގެން ތިރިއަށް ގުނާ. އެހެންކަމުން ރޯމަނު މީހާ ގުނަން ފެށި. 10އެއް، 9އެއް، 8އެއް. މިހެން ގޮސް 1ކާ ހަމަޔަށް ގުނި އެކެއް. މި ހިސާބުން އޭނާ ހުއްޓި. އެހެންކަމުން މި ކުއްޖާ ސުވާލު ކުރި. 1ގެ ކުރީގާ ވަނީ ކޮން އަދަދެއްހޭ؟ ރޯމަނު މީހާ ބުނި، 1ގެ ކުރީގާ އެހެން އަދަދެއް ނުވެޔޭ، އެ ނިމުނީއޭ. އެހެންކަމުން ރޯމަނު މީހާގެ ފުރަތަމަ ސުވާލަށް ޖަވާބު ދެއްވަމުން އެ ކުއްޖާ ބުނި، ހަމަ ޔަޤީނުން ވެސް ހިސާބު ނަންބަރުތަކުގެ ތެރެއިން 1ގެ ކުރީގާ އެހެން އަދަދެއް ނުވާނަމަ، އެންމެ ޙައްޤު ދާއިމަށް ދެމިވޮޑިގެންވާ، ނިމުމެއް ނުވާ، ފެށުމެއް ނެތި އިސްވެ ވޮޑިގެންވާ، އަދި ނިމުމެއް ނެތި ފަސްވެ ވޮޑިގެންވާ އަލްވާޙިދު، އެބަހީ އެއްކައުވަންތަ ފަރާތުގެ ކުރީގާ އެހެން ފަރާތެއް ވެދާނެކަމަށް ކަލެޔަށް ޤަބޫލު ކުރެވެނީ ކިހިނަކުންހޭ؟ އެޔަށް ރައްދެއް ނުދެވޭނެ ފަދަ ޙިކުމަތްތެރި ޖަވާބުގެ ސަބަބުން ރޯމަނު މީހާ ވަރަށް ހައިރާންވެ އަންތަރީސް ވެއްޖެ. އޭނާ ބުނި، އެހެންވިއްޔާ ބުނެބަލަ، މާތް ﷲ ކުރިމަތި ލައްވައިގެން އިންނަވަނީ ކޮން ފަރާތަކަށް؟ ޖަވާބުގަ އެ ކުއްޖާ ބުނި، އުއްބައްތިއެއް ގެނެސް ރޯކުރޭ. އަދި އޭގެ ހުޅުކޮޅު ކުރިމަތި ލައިގެން ހުރި ކޮޅެއް ބުނެދީބާ. ރޯމަނު މީހާ އަޖައިބުވެފަ ހުރެ ބުނި، އެއީ ހަމައެކަނި އަލިކަމެއް. އޭގެ އަލި ހުރިހާ ފަރާތަކަށް ފެތުރިފައިވޭ. އިރާ ހުޅަނގާ ދެކުނާ އުތުރަށް. އޭތި ހަމައެކަނި އެއްފަރާތަކަށް ކުރިމަތިލައިގެނެއް ނުހުރޭ. އެހިނދު ލޮލުކޮޅުން ކަރުނަ އޮހޮރޭ ޙާލު، ރޯމަނު މީހާގެ ދެވަނަ ސުވާލަށް ޖަވާބު ދެއްވަމުން އެ ކުއްޖާ ބުނެލި. ޚަލްޤު ކުރެވިފައިވާ މި އުއްބައްތީގެ އަލި ހުރިހާ ފަރާތަކަށް އަލިކުރަމުން ދާއިރު، އެ އުއްބައްތީގެ އަލި ކުރިމަތިލައިގެން ހުރީ ކޮން ފަރާތަކަށްކަން ކަލެޔަށް ނޭނގޭ ހިނދުގަ، އުޑުތަކާ ބިމުގެ ނޫރުކަމުގައިވާ ފަރާތާމެދު ކަލޭ ހީކުރަނީ ކީކޭ؟ މާތް ﷲ އީ އުޑުތަކާ ބިމުގެ ނޫރު، އަލިކަމުގެ މައްޗަށްވާ އައްޔެއް. އެ އިލާހު ހުރިހާ ފަރާތަކަށް ބައްލަވާވޮޑިގެންވޭ. މި ޖަވާބު ވެގެން ދިޔައީ ރޯމަނު މީހާޔަށް ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް. އެއީ އޭނާ ގެނައި މި މޮޅެތި ސުވާލުތަކަށް އެޔާ މެދު އަރާ ނުގަނެވޭނޭ ފަދަ ޖަވާބުތަކެއް ކުޑަ ކުއްޖަކު ދެމުން ގެންދާތީ. އެހެންކަމާ އެކުގައިވެސް އޭނާގެ ތިންވަނަ ސުވާލުވެސް ކުރަން ބޭނުންވި. ނަމަވެސް، އެ ސުވާލު ކުރުމުގެ ކުރިން އެ ކުއްޖާ ރޯމަނު މީހާޔަށް ބުނެލި، އަހަރެން މީ ކަލޭގެ ސުވާލުތަކަށް ޖަވާބުދާރީވާ މީހާ. އެހެންކަމުން އިންސާފުވެރި ރަނގަޅު ގޮތަކީ މިފަހަރު ކަލޭ އަހުރެން މިހުރިތަނަށް އައުން. އަދި ކަލޭގެ ތި ސުވާލަށް ޖަވާބު ދިނުމަށްޓަކާ އަހަރެން ކަލޭ ހުރިތަނަށް މައްޗަށް ދިޔުން. އެއީ މީސްތަކުންނަށް ކަލޭ ކޮށްފައިވާ ސުވާލުތައް ފަދައިން އަހަރެން ދޭ ޖަވާބުވެސް ސާފުކޮށް އަޑު އިއްވުމަށްޓަކާ. އެހިނދު އެ ކުޑަކުއްޖާގެ މި ބުނުމަށް ރޯމަނު މީހާ އެއްބަސްވި. އަދި އޭނާ ހުރިތަނުން ތިރިއަށް އައި. އެޔަށްފަހު އެ ކުއްޖާ ރޯމަނު މީހާ އަރާ ހުރިތަނަށް މައްޗަށް އެރި. އެހިނދު ރޯމަނު މީހާ އޭނާގެ ފަހު ސުވާލު ކުރި. ﷲ މި ވަގުތު ކުރައްވަނީ ކޮން ކަމެއް؟ ކުޑަ ކުއްޖާ ފަޚުރުވެރިކަމާއެކު ޖަވާބު ދިން. މި ވަގުތުގަ ﷲ ތަޢާލާ އެ އިލާހުގެ ދީނަށް ފުރައްސާރަކުރާ ދޮގުވެރި މީހަކު މިފަދަ މަތީ ތަނެއްގަ އެބަހީ މަތިވެރިކަމުގަ ފެނިވޮޑިގަތުމުން އެމީހާ އެތަނުން ތިރިއަށް އައުމަށް މެދުވެރިކުރެއްވި. އަދި އެ އިލާހުގެ އެއްކައުވަންތަކަން ޤަބޫލުކުރި މީހާ މަތިވެރިކުރައްވާ މައްޗަށް އައުމަށް މެދުވެރިކުރެއްވި. އަދި ޙައްޤު ބަޔާންކޮށްދެއްވި. ދެން މި ރޯމަނު މީހާ ބަލި ޤަބޫލުކޮށް، އަނބުރާ ރަށަށް ދިޔުން ފިޔަވާ އެހެން މަގެއް ނުފެނުން. އާދެ، މި ވިސްނުން ތޫނު ކުއްޖާ ވެގެންދިޔައީ އިސްލާމީ އުއްމަތުގެ އެއް ޢިލްމުވެރިޔަކަށް. ﷲ ތަޢާލާ އޭނާޔަށް ވިސްނުންތެރިކަމާ ޢިލްމު ދެއްވެވި. މި ކުއްޖާޔަކީ އަބޫ ޙަނީފާ ރަޙިމަހުﷲ، މިއަދު މުސްލިމު އުއްމަތް ދަންނަ މި އުއްމަތުގެ އެންމެ ބޮޑު އެއް އިމާމު އަދި ޢިލްމުވެރިޔާ.